গিয়া অবাই নে। অমই। এনে অবাই নে, হাম তো মোটামুটি অ গিয়ে। আঁরা হাম অ গিয়ে ইবা অইলদে। তোঁয়ার বন্ধু চালাইন্নার নম্বর, বুইজ্জো না? আচ্ছা, ঠিক আছে, ভালা অইয়ে, যার নম্বর অইবো অক। এনে কিয় বুঝিত ন ফারো তো? না, না, অমই, ইবা বলে চালাইন্নার বউঅর হাঁছে বেশি থাকে নম্বর, ইবা তুঁই মাঝে মধ্যে ফোন দিত ফারিবা। টিঁয়া ফইসা ফাইয়স না? টিঁয়া ফইসা দি ফেলাইয়ে, দি ফেলাইয়ে। ওই বুম দিলাম দে। হ্যাঁ। ইতার এক ব্যাগ টিঁয়া দি ফেলাইয়ে আঁরা। ওডা এহন আঁই বুঝির দে তুই তো চালাক অই গিয়স গই। অমই, তুঁই হন্নত আছো ইয়া? এই, আঁই হন্নত জানস নে? হ্যাঁ। আঁই ওই দিয়ে আছে যে, ওই তার নাম কি যে? রশিদাবাদ, রশিদাবাদ। হ্যাঁ। ও রশিদাবাদ লড়াই আছে, লড়াই, লড়া মিয়া রে। হ্যাঁ। লড়া মিয়া নয়া বিল্ডিং এক্কান ন গরে? হ্যাঁ। ইয়ানর নতালার মধ্যে আঁই আছি। আঁরাও তো নতালাত। হোডে? তোঁয়ার ফিছদি। তারা, এডে হত্তুর, এডে গেইট টেইট বাঁধি তালা ফালি আঁই লই যাচ্ছি তো। অ, তো ইবারে, আঁই ইবারে। অবাই রে? কি? তুই পুলিশ লই আইছস তো? আরে পুলিশ, পুলিশ আঁই লই ন আই তো। তো? পুলিশ আঁরে লই আইছে দে বাজি। বউত দিন লত সোনা মিয়ার গ্যাং ইবারে টুয়াইদ্দি, টুয়াইতে, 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 টুয়াই ন ফাই। আজিয়া আতে নাতে ফাই দি। আজি আঁরে ন হঅ তো। আতে নাতে আঁর ভাইরে হইয়ো দে, আঁই হামত আছি নে। অমই, আঁই হই দি বাজি। তারে তো মাতাই গিয়ে। বেগ্গুন হই দি দে। হ্যাঁ। তুঁই বোমা টোমা বানাইয়েরে আঁরে দি সাপ্লাই গরর দে। আমার জোর হই গেলে হই দে। আবাদি ন হইয়ুম না। তুঁই দুনিয়ার অসৎ ব্যবসা বেগ্গিন গরো। ফইলা দি তুঁই হতদিন বাবা ব্যবসা গইল্লা। বাবা ব্যবসা গরিয়েরে, বাবা ছাড়ি দিয়েরে আমাত্তে অস্ত্রর ব্যবসা গইল্লা। ইনো আঁর দি গরাইলা। ইয়া শেষ পর্যন্ত আবার বোমা ব্যবসা গরর। তুঁই সোনা মিয়ারে টুয়াইতে টুয়াইতে আজিয়ে 4-5খান বছর দুইজনর অবস্থা থেনা থেনা অই গিয়ে। আচ্ছা, ও দারোগা। হনো রকম গরি ইবা দারোগা না, দারোগা সাব। আসলে ঘটনা যে পুলিশ লইয়ারে আঁই খেলি দে মানুষ। আঁই হনো এইসব কামর মধ্যে জড়িত ন। আরে, এইল্লে বেকে হয়, ইন হই ফায়দা নাই। এহন তুই আছো তো খরচ ফেরত, তোরে খরচ দিয়ুম দে এহন। আচ্ছা, খরচ দিবা যে বাদে, তোঁয়ারা হনো আতে নাতে আঁই যে ইয়াবার ব্যবসা গইত্তাম, আসলে ইয়াবা ন তো। ইন কি? এই ইয়াবা ন। ইন কি? ইন বিষ গোড়া, বিষ গোড়া, বিষ গোড়া। বিষ গোড়া কি? বিষ গোড়া মানে, এডে বর্মার মধ্যে হতি বিষ গোড়া। ইয়াবা হঅনি মিছা হতা হঅ দে। ইয়াবা ন, ইন এনে মাইনষরে তো চোরা বিষ বেচি ফেলাইতো। ইতারা ইয়াবা বুলি ইয়াল্লা হাগজ দুনত। আসলে ইন ইয়াবা ন। আচ্ছা, বাদ দঅ। অস্ত্র মামলা? অস্ত্র? হ্যাঁ? অস্ত্র, পুলিশে আঁরে এনে টেকনাফর ফাড়ির মধ্যে বরাবর এনে ধরি ফেলাই, বেগ্গুন এইভাবে, এইভাবে বিডিআর টিডিআর বেগ্গুন এইভাবে অস্ত্র বাইর গরি দি, তারপর আঁই বস্তা উদ্দা বেগ্গিন বাইর গরি দিলাম। ইতারা বাইর গরি এনে তার দি বেগ্গিন খেলনা অস্ত্র। হ্যাঁ? হ্যাঁ, ফুটেজ, ফুটেজ, ফকল ফুটেজ। এই জানো নি, খেলনা তো, এই প্লাস্টিকর অস্ত্র। পুলিশ অক্কল হইলা বলদ অক্কল দেইক্কো না? পুলিশ কি বিডিআর টিডিআর বেগ্গুনে বলদ অই গিয়ে। ও মা রে। ও স্যার। আঁত্তে রে প্রমাণ নাই তো, প্রমাণ নাই। প্রমাণ বাইরিবো। ঠিক আছে, বেক্কিন বাদ দিলাম। হ্যাঁ। এহন দে আতে নাতে এই বোম ধরিলাম। হ্যাঁ। ইনর বিষয়ে কি হইবা? ইয়া তো আতে নাতে ধরা হাইয়ো। এই বোম? বোম? ওরে ফল। ভাই রে, ইন তো দেইতে ফল না। ফল। ফল ফুলি লইছে দে না। ফল দে, ফল ন। আঁরে ধরিয়ে তোঁয়ারে লই আইছে। কিছু না হাবাই তা হাবাই। ফল, উগ্গা বোম বাইর গরো। বোম বাইর গরো। সেন্টি? কি সেন্টি? তোর হতাত ন বুইজ্জো তুই। লাফা স্যার। অমো মইল্লে মরিবো দে, আঁই তো কইতাম ন। আরে ওডা, মইল্লে আঁই না মরিয়ুম। তুমি মরিবা? এই লইলাম। এই, সাবধান, সাবধান। সাবধান। আরে, তোঁয়ারা এন কিয়া গইত্তা লাইগ্গো? ইবা আতত হাডিলে তো আঁরে উড়াই লই যাইবো গই। আঁই যাইগি বাদে। ও ভাই রে, তুইও মরতে দে, আঁইও মরতাম ন। এডে হনিকিয়া মরতো ন। ইতারা অ্যাকশনত গিয়ে গই যে। এডে কিছু নাই তো ভিতরে। কি কিছু নাই? ও, এডে বোম ন তো। ভিতরে বেগ্গিন গরুর গোর। ও, কই দে, ও ভাই রে। দে, দে, দে। এই বোম দেহাইছে ফালা। দেইক্কোস না? এই ন ফুটে তো। তো বোম ন অইলে তুঁই এতদিন ধরি এসব তাফালি কিল্লাই গইত্তে লাইগ্গো দে? আরে তাফালি কি? এই দেশর মধ্যে এহন হনো ব্যবসা আছে না, হনো ব্যবসা নাই। এডে 10 টিঁয়া দি মাল আইনলে, ইবা বেচনি খরচ ফরি যায় গই 18 টিঁয়া। ইবা বাজারর মধ্যে চলের দে 15 টিঁয়া। আরো 3 টিঁয়া গুনুয়ারি, 5 টিঁয়া গুনুয়ারি। আঁরা যে মা ভাইনে হাডির, ইনো গুনুয়ারি। চিন্তা গইল্লাম যে না, এইসব ইন গরি লাভ অইতো ন। এহন তো নয়তো ভুয়া ব্যবসা গরা ফরিবো। দামি ব্যবসা। এই বোম মাইনষে লই যাইবো গোপনে গোপনে। কেউ কেউ সামনে খুইলতো ন। ইন লই যাইয়েরে হালি যুদ্ধক্ষেত্রত বা মাইরফিটর মধ্যে ডাহাতি গইত্তো গেলে মারিবো, দেইবো যে টমাটম ফুটতো ন। যে এলা ডাহাতি গইত্তো যাইবো, ইতারা ধরা হাইবো। অমো, এব্বে মনের মতো, তুঁই এতদিন পরে এব্বে মনের মতো এক্কান ব্যবসা শুরু গইজ্জো। এইবার যে সোনা মিয়ার নয়া ব্যবসা।